앞으로에 있는 뮤지컬, 시타르타 지방 공연도 그렇고요, 그리고 볼륨업이라는 뮤지컬 열심히 만들어 보겠습니다. 즐거운 뮤지컬이 될 것 같고, 또 다른 그 이외의 행보에도 즐거움을 드릴 수 있도록 할게요. 지금까지 박시환이었고요, 함께 해주신 세션 분들 그리고 공연 관계자분들 너무 감사드립니다. 그리고 여러분들께 항상 행복이 가득하시길 바랍니다. 행복하시고요, 네. 행복하시고요, 네. 나의 정원을. 조심히 들어가시고요, 너무 감사해요. 행복하시고, 건강하시고요, 즐거움 가득하시고요. 나를 먼저 사랑하시고요. 네, 믿으시는 종교 믿으시고요. 행복하시고요. closing, 행복하시고요.